누구야? 가훈이 잘 잤어요. 가훈이가 좀 개운하게 잤어요. 네. 어제 네. 혼자 누워있기 싫어요. 놀아주세요. 뜨기네. 아까 보고 갑자기 일어났어. 모유에 취했어요. 예뻐. 10시 15분. 2시간 잤고요. 우리 오늘도 잘해봅시다. 화이팅! 강훈이 깨시여가지고 잠그고 오려고 해요. 강훈이 컨디션 좋아요. 기저귀 안 갈고 나왔다. 미안해요, 강훈씨. 잘 자요. 다 잤어요. 엄마 아빠 불렀어? 딱지가 거의 나올 것 같아, 그치? 예전에 아빠가 이거 핀셋으로 넣어서 뽑아서 강훈이 엄청 울었어. 살짝 이렇게 해가지고 애들이 강훈이 했었어, 그치? 기억나? 이거 강훈이 기예요. 이건 아빠 기예요. 보리네. 강훈이 누나 보리네. 왜 흰구? 흰구 안아줘? 강훈이 잘 노네. 발차기도 잘해요. 아이고. 돌기도 잘 돌아요. 강훈아 아침이에요. 강훈아 아침이야. 잘 잤어? 야, 일어나세요. 강훈이 사랑해요. 강훈이 보고 싶었어요. 아빠 보고 싶어서 보문처를 사정했어요. 그냥 내가 보고 싶었구나. 공원으로 아예 다이렉트 빨리 가자. 네, 강훈이 잘하네. 옳지. 잘 잡아 일어났어. 아이 켰어요. 아이.